قال رسول الله صلى الله عليه وسلم: سيأتي على الناس زمان। আল্লাহর পয়গম্বরে বয়ান ফরমার, উম্মত, এন এক্কান সময় অনর সামনে আইয়ের, দেইবা অতি সত্বর আইয়ো। يختلف اثنان في فريضة حتى يختلف اثنان في فريضة لا يجدان أحدا يفصل بينهما। মানুষ এক্কান ফরজ বিধান লই মতবিরোধ গরিবো। পেশাব গইল্লে উজু ভাঙে নে হনে হইবো? একজনে হইবো দে ন ভাঙিবো উডা। আর একজনে হইবো দে ভাঙিবো ফানলার। একজন আলেম ফুরা ফারায় তুয়াইয়েরে চাইবো দে, শুধু পেশাব গইল্লে যে উজু ভাঙি যায় গই, এ হতান হইন্যা উগ্গা আলেম ন থাকে। يتدافع أهل المسجد, আল্লাহর পয়গম্বরে বয়ান ফরমার, يتدافع أهل المسجد, মসজিদর কমিটি অল একজন আরেকজনরে ঠেলিবো। সভাপতি হইবো দে সেক্রেটারিরে তুই যা, নোয়াজ ফরা। সেক্রেটারি হইবো দে আঁই সুরা ফাতেহা জানি দে, সুরা ন জানি, অইন্য সুরা ন জানি, তুঁই যঅ না। ইবা হদ্দে আঁই অইন্য সুরা জানি দে, সুরা ফাতেহা ন জানি। يتدافع أهل المسجد, মসজিদর কমিটিয়ে ইমামতি একজন আরেকজনরে ঠেলি দিবো, দফা গরিবো। ইবা হইবো দে তুই যা, ইবা হইবো দে তুই যা। لا يجدان إماما يفصل يصلي بهم। আল্লাহর পয়গম্বরে বয়ান ফরমার, একজন ইমাম ন ফাইবো দে যিবায় তারারে ফরজ নামাজর ইমামতি গরি নামাজসান আদায় গরি দিবল্লাই। শূন্য অই যাইবো দে, ন থাইবো। ইনর পরিবেশ ইয়ত আস্তে আস্তে তৈরি অর। ইয়ার একজন মৌলবি মাইনষে হর, ইন তো এনে লেবাস লইয়ে দে না, ইন তো বেশ ধরগি দে না। হক্কানি যারা শরীয়তর মেইন আলেম, উন তো আস্তে আস্তে আল্লাহ লই গিয়ো। ইনিয়ে গুঁডা 1000 তুয়াইলে শুধু হুত্তা বাদে আর কিছু ফাইতার নয়, টুফিও বাদে আর কিছু ফাইতার নয়। ইন এনে বেশ ধরিয়েরে হনো মতে চলের দে। হক্কানি আলেম অল একের পরে এক আল্লাহ লই যাইবো। এলম উডি যাইবো, এলমর দাম ন থাইবো। সুরর দাম অই যাইবো, এলমওয়ালার দাম ন থাইবো। এতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উম্মত, এই কোরআন ইবা অইয়্যে দে মানুষ অলল্লাই আখেরি জমানাত শেষ অবস্থার মইধ্যে সর্বশেষ সম্বল অইয়্যে দে এই কোরআন ইবা। ইবা অইয়্যে দে রশি। আল্লায় কোরআনর অইন্য জাগার মইধ্যে কোরআন শরীফরে রশি হইয়্যে, "واعتصموا بحبل الله جميعا।" আল্লাহ হদ্দে, আল্লাহর রশিরে তুঁয়ারা মজবুত গরি, শক্ত গরি ধরো। কোরআনরে রশি কে হইয়্যে হইত ফারন নি? রশির হাম কি? আল্লাহ হদ্দে, অ বন্দা, নামাজ ফরিলা, রোজা থাইলা, হজ গইল্লা, জকাত দিলা, কোরআন শরীফর তেলাওয়াত গইল্লা, সমস্ত এবাদত বেগ্গিন গইল্লা, মানুষ অলরে দান সখাওয়াত গইল্লা, গরিব মাইনষর মাইয়াফুয়া বিয়া দি ন ফারের, সহযোগিতা গইল্লা, গরিব মাইনষর ফুয়া ফন্না ফরি ন ফারের, ইবারে ভর্তি ফিস দিলা, ফরীক্ষার ফিস দিলা, সমাজর উন্নয়নর হাম বেগ্গিন গইল্লা, সমস্ত এবাদত বেগ্গিন গরিয়েরে নিজর আমলর রশি, হায়াতর রশি, ইয়ানরে যদি এরে আল্লাহর কোরআন দিয়েরে উগ্গা মুরাইয়েরে বান ন দঅ, কবরত গেলে হনো কিছু ন ফাইবা। چند خوانی حکمت یونانیاں، چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ এই কোরআন শরীফ, ইবা আল্লাহর বউত বড় নিয়ামত, বউত বড় দৌলত। আজিয়া আঁরার মুসলমান অলর সমাজ যেই তারিখত্তুন এই video, Android set, mobile, ইবা যেই তারিখত্তুন প্রত্যেক মুসলমানর আতে আতে অইয়্যে, এই তারিখত্তুন সমস্ত মুসলমানর ঘর কোরআনর তেলাওয়াতত্তুন খালি অই গিয়ে। মুস্তাফা। الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি বান্দরবান সদর উপজেলাধীন 4 নং সুয়ালক ইউনিয়নের অন্তর্গত কাইস্তলী 2 নং ওয়ার্ড কেন্দ্রীয় জামে মসজিদ ও ফুরকানিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা হক্কানি রব্বানি বুজুর্গানে দ্বীন ওলামায়ে কেরাম এবং এলাকার মান্যবর ব্যক্তিবর্গ অলর গুরুত্বপূর্ণ সমাবেশ। সমাবেশত উপস্থিত আজিয়ার বার্ষিক সভা এবং ওয়াজ মাহফিলর সম্মানিত সভাপতি, প্রধান অতিথি, বিশেষ অতিথি সহ বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ইমানদার মুসলমান ভাই বন্ধুগণ, আল্লাহ পাক রব্বুল আলামিনর দরবারত কালিমাতুশ শুকর আদায় গরির, আল্লায় ঝড় বর্ষাতর মৌসুমত দ্বীনি এক্কান পরিবেশত নিশি রাইতত দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত গরি, আঁর মতো অযোগ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে আই বইবার তৌফিক দান গরিগি, আলহামদুলিল্লাহ। অনরা প্রত্যেকে জানন, আঁর আগেদি আঁর অত্যন্ত স্নেহের ছোট ভাই, আঁরার সাতকানিয়ার ওই কৃতি সন্তান, সাতকানিয়া পূর্ব মাদারবাড়ি কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব জনাব হযরত মাওলানা হাফেজ মুহসিন বিন রফিক সাহেব সাল্লামাহু রব্বুহু অত্যন্ত গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ আলোচনা অনরার সামনে শ্রবণ গরি, অনরার সামনে পেশ গরি। আঁই গোলাম সহ আল্লায় আঁর ভাইয়র সমস্ত হতা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আবহাওয়ার অবস্থা ভালা ন, রাইতও বেশ অই গিয়ে। এই হিসাবে বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। খুব সংক্ষেপে কিছু হতা আল্লায় আঁরে হইবার, অনরারে শুনিবার, সাথে উভয় পার্টিরে বুঝি আমল গরিবার তৌফিক দান গরুক। 1965 ইংরেজির মধ্যে এই মসজিদ স্থাপিত অইয়ে, এডে যেভাবে লেইক্কে। 1965 মানি 100 বছরর, প্রায় 60 বছরর হাছাহাছি। এই মসজিদ এবং ফুরকানিয়া মাদ্রাসা, ইন অইয়্যেদে মুসলমান অলর নিদর্শন, শিআর। এই মসজিদ এবং মাদ্রাসার সভারে কেন্দ্র গরি প্রত্যেক বছর আঁরা এক্কান দিন সভা গরি, এক বছর থাহে দুন, প্রত্যেক বছর ন থাহে। থাহে না? গত বছর সভাত আছিল দে মানুষ বেগ্গুন এ বছর আছে না? এ বছর হার ঢাহে হন বইস্যে চঅ, আগামী বছর যদি আল্লাহ হায়াতে রাইলে দেইবেন দে অনর ঢাহে বইস্যে দে, এ বছর মানুষ ইবা আইদ্দে বছর আর নাই, কবরত গেইয়ে। ইন শুধু ওয়াজ ফুনইন্যার বেলাত নয়, গরইন্যার বেলাতও। এডে গত বছর, হয়তো ইয়ার আগর বছর, উখিয়ার উগ্গা মাওলানা রফিকুল্লাহ সাব আইস্যিল। মনত ফরের না? মাওলানা রফিকুল্লাহ সাব। এই গত এক মাস আগে এন্তেকাল অই গিয়ে। মানুষ যারগই। যাইবো দে ইয়ানত হনো সন্দেহ নাই, ইয়ানর দলিল অইয়্যে দে দুনিয়াত আইস্যে দে ইয়ান। মানুষ যে যাগই ফরিবো, ইয়ানর দলিল কি? আইস্যে দে ইয়ানই যথেষ্ট। হনকিয়া এই পৃথিবীত চিরস্থায়ী থাইত্তো ন। চিরস্থায়ী আছিল, আছে, থাহিবো শুধু একজন, ইবা হন? কুল্লু মান আলাইহা ফান। কুল্লু মান আলাইহা ফান। ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। আল্লাহ হদ্দে বন্দা, অহংকার, ঘমন্ড, একগুয়ামি, নাফরমানি, ইন গরত যেক্কা গরি অন্তর ন হাঁফে, ডর ন লাগে? আঁত্তুন তোরে মারিবল্লাই স্পেশাল ফৌজ বাহিনী ফাটা ফরিবো নাকি? সরকারে মানুষ ধইত্তো চাইলে থানাত্তুন পুলিশ ফাটা ফরে দে, আল্লায় বন্দারে ধইত্তো চাইলে স্পেশাল ফেরেশতা ফাটা ফরিবো না? বইস্যো দে জমিন ইয়ানরে আল্লায় অর্ডার দিলে ন উনিবো? কারুন্নারে ধসাই ন ফেলাই জমিনে? নমরুদ্দরে উগ্গা লেঙ্গা মুছা দি শেষ গরি ন দে? ফেরাউন্নারে ফানির ভিতর ডুবাইয়েরে শেষ গরি ন দে? কি লইয়েরে অহংকার গর দে? কি লইয়েরে নাফরমানি গর? নাফরমানি কি হিসাবে গরদ্দে? তুঁই জানো না? আজিয়ার রাইত ইবা তোঁয়ার লাই জিন্দেগির শেষ রাইত। কিয়ে ন জানে? হাল্লা শেষ রাইত। এনে রাতিয়া প্ল্যান বানাই রাহের, প্রোগ্রাম গরি রাহের। হালিয়া সকালে উডি চেয়ারম্যান সাবর ফোঁয়ারে বান্দরবন যাইয়ুম, এত্তুন শহরত যাইয়ুম। ইন এনে প্রোগ্রাম গরি রাহের ঠিক আছে, কিন্তু বন্দা ইবায় ন জানে দে, ইবার আগামী হালিয়ার সমস্ত প্রোগ্রাম বেগ্গিন ক্যান্সেল। ইবার প্রোগ্রাম এক্কান, ইয়ান অইয়্যে দে পরকালর ভ্রমণ, আর কিছু নাই। দুনিয়াইত ইয়ানরে হয় দে। এতল্লা সভা সমিতি, ওয়াজ মাহফিল ইন গতানুগতিক এক্কান রসম প্রথা। ইনর উঅর যথেষ্ট মনে ন গরিগন। হম আজ হম এক্কান বছরত উগ্গুয়া দিন নিজরে সমস্ত দুনিয়াবি হাজত্তুন বিরত রাহি, ওলামায়ে কেরাম অলে কি হদ্দে, জিনিস্যিন বুঝিয়েরে আমল গরিবল্লা চেষ্টা গরন। আল্লাহ তৌফিক দোক, আমিন হন। আল্লাহ কোরআন শরীফত ফরমাদ্দে, "ইন্না নাহনু নাজ্জালনায যিকরা।" নিশ্চয়, নিশ্চয় এই কোরআন ইবারে আমি আল্লাহ অবতীর্ণ গইর্গি। "ওয়া ইন্না লাহু লাহাফিজুন।" কিয়ামত পর্যন্ত এই কোরআন ইবারে সমস্ত প্রকারর তাগাইয়ুর, তাবাদ্দুল, পরিবর্তন ইত্যাদিত্তুন আমি আল্লাহ নিজ কুদরতে এই কোরআন ইবারে রক্ষা গরিগিয়ুম, হেফাজত গরিগিয়ুম, ইয়ান ওয়াদা অইয়্যে দে আল্লাহর। প্রশ্ন রইল দে হুজুর, কোরআন যদি আল্লায় নাজেল গরে, কোরআন যদি আল্লায় রক্ষা গরে, কিয়ায় কোরআনল্লাই জান দি ফেলর, কিয়ায় কোরআনল্লাই মাদ্রাসা গরিয়েরে মান দি ফেলর, কিয়ায় ফুরা জীবন ওয়াকফ গরি দর, কিয়াত্তুন জাগা লর, কিয়াত্তুন টিঁয়া লর, কিয়াত্তুন শ্রম লর, আল্লাহর কোরআন আল্লায় হেফাজত গইল্লে অনরা কেন গরন? এইল্লা উগ্গুয়া হতা ন আইয়ের দিলত? তার জবাব, কোরআন আল্লায় নাজেল গরিগিয়ে, আল্লায় হেফাজত গরিবো। ঠিক কিভাবে হেফাজত গরিবো? কিয়ামত পর্যন্ত এই ছোড ছোড মুসলমান অলর সন্তান অলর সিনার ভিতরে 6666 আয়াত আল্লায় হেফজ গরাই, তারার সিনার মাধ্যমে কিয়ামত পর্যন্ত এই কোরআন ইবারে হাফেজ অলর সিনার মাধ্যমে হেফাজত গরিবো। সুবহানাল্লাহ। হেফাজত, সংরক্ষণ, রক্ষা গরন, ইন গরা ফরে দে জিনিস হন্নানরে, যিয়ান হনিকে হারি লওনর সম্ভাবনা আছে, অথবা আজাই ফেলনর সম্ভাবনা আছে। তো কোরআনরে আল্লাহত্তুন রক্ষা কে গরা ফরের? বুঝা যাদ্দে কোরআন ইবা মুসলমান অলে হারাই ফেলাইবো, কোরআন ইবা মুসলমান অলে ছাড়ি দিবো, কোরআন ইবা বেঈমান কাফের অলে মুসলমান অলত্তুন হারি লইতো চাইবো। এতল্লাই আল্লায় কোরআনর আয়াত নাজেল গরি মুসলমান অলরে উৎসাহিত গরেদ্দে, সাহস দেদ্দে, টেনশন নাই, চিন্তা নাই, তোঁয়ারা কোরআনর তেলাওয়াত ধরি রাহো, কোরআনর হাফেজ বানাত তাহো, কোরআন নিয়মিত বাড়িয়ে ঘরে ফরাত তাহো, কোরআন মজিন আমল গরাত তাহো। আমি আল্লায় কিয়ামত পর্যন্ত এই কোরআন ইবারে হাফেজ অলর সিনার মাধ্যমে, আলেম অলর সিনার মাধ্যমে সমস্ত ষড়যন্ত্রকারী অলর ষড়যন্ত্রত্তুন এই কোরআন ইবারে আল্লায় হেফাজত গরিবো। সুবহানাল্লাহ। তাল্লাই আসমানি যেদুক্কুন কিতাব আল্লায় নাজেল গরিগিয়ে, হনো কিতাবর হাফেজ ন আছিল উম্মতত। মুসা পয়গম্বরর উঅর তৌরাত কিতাব নাজেল গরিগিয়ে, তৌরাত কিতাবর হাফেজ শুধু একজন মুসা পয়গম্বর, দ্বিতীয় হনো হাফেজ ন আছিল। ঈসা পয়গম্বরর উঅর ইনজিল কিতাব অবতীর্ণ গরিগিয়ে, ইনজিলর হাফেজ আছিল দে একজন শুধু ঈসা পয়গম্বর, উম্মতত দ্বিতীয় হনো হাফেজ ন আছিল। দাউদ পয়গম্বরর উঅর জবুর কিতাব অবতীর্ণ গরিগিয়ে, জবুরর হাফেজ আছিল দে শুধু একজন দাউদ পয়গম্বর, দ্বিতীয় আর হনো হাফেজ ন আছিল। কিন্তু কোরআন শরীফ অইয়্যে দে তার বিপরীত। কোরআন ইবা সর্বপ্রথম কোরআনর হাফেজ স্বয়ং আল্লাহ নিজেই। সুবহানাল্লাহ। আসমান বানাইবার আগে, জমিন বানাইবার আগে, 1000 বছর আগে বলে আল্লাহ কোরআন শরীফর সূরায়ে ইয়াসিন অত্তে সূরায়ে তাহা তেলাওয়াত গরিগিয়ে দে। সুবহানাল্লাহ। হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم، إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহ পাক রব্বুল আলামিন আসমান জমিন সৃষ্টি গরিবার 1000 বছর পূর্বে আল্লায় সূরায়ে তাহা, সূরায়ে ইয়াসিন তেলাওয়াত গরি গিয়ে, তেলাওয়াত ফুনিয়েরে فقالت الملائكة, ফেরেশতা অলে হদ্দে, সুবহানাল্লাহ, আশ্চর্য, طوبى لأمة, ওই উম্মতর লাই সুসংবাদ, ينزل هذا عليها, যেই উম্মতর উঅরে এই কোরআন ইবা অবতীর্ণ গরা যাইবো, طوبى لأجواف تحمل هذا, ওই মানুষর লাই বুলি সুসংবাদ, যারার সিনার মইধ্যে কোরআন ইবা ধারণ গরিবো, طوبى لألسنة تتكلم بهذا, ওই মানুষর লাই সুসংবাদ, যারার জবান দিয়েরে এই কোরআন ইবার তেলাওয়াত অইবো, কোরআনর হতা অইবো। সুবহানাল্লাহ। না, কোরআন ইবা এত বড় দৌলত, কিন্তু আজিয়া বর্তমানর সমাজ, বর্তমানর পরিবেশ, মুসলমান অলর বাড়িয়ে ঘর অনে চঅন, ওয়াজ নসিহত, সম্মেলন, মাহফিল, হাজার অইবো, 60 বছর অইবো, 1 লাখ বছর অইবো, কোটি কোটি বছর ওয়াজ থাহক, হনো আপত্তি নাই। কিন্তু ইনত্তুন হনো এক্কান শিক্ষা আঁর জীবনত যদি এক্কান পরিবর্তন গরি ন ফারি দে অয়, আঁর মাইন্ড যদি পরিবর্তন ন অয় দে অয়, আঁর দেমাগ যদি পরিবর্তন ন অয় দে অয়, আঁর আমল যদি পরিবর্তন ন অয় দে অয়, এইল্লা হাজার বছর ওয়াজ গরি কি লাভ অইবো, ফুনিয়েরে কি লাভ অইবো? ও বাফ, ও ভাই, সুযোগ ইবা আর ফাইতান ন। এই সুযোগ হডে ফাইবান না? মানুষর ধারে ধারে যাই যাই 10 টিঁয়া, 5 টিঁয়া, 100 টিঁয়া তুলি তালিয়েরে মসজিদওয়ালা, মাদ্রাসাওয়ালায় বছরে এক্কান দিন অনরারে কিছু কোরআন হাদিসর হতা ফুনাইবার লাই, অদূর ভবিষ্যতে দেইবান দিনও ন থাইবো। মানুষ শিকিবার লাই চাইবো, ন ফারিবো। উলামায়ে কেরাম এহন দেইলে চোগর আলোয় শেষ গরি দিদ্দে হদে মলই। কিন্তু রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উম্মত, এন এক্কান সময় আইবো দে, حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا। উম্মত, এন এক্কান সময় আইবো দে দেইবা, জমিনর মইধ্যে, দুনিয়ার মইধ্যে একজন আলেম বাকি ন থাইবো। মানুষ অজ্ঞ এবং মূর্খ মানুষত্তুন ইসলাম সম্পর্কে, কোরআন সম্পর্কে, দ্বীন সম্পর্কে ফুছার লইবো। হাদিস শরীফত রসুলে ভবিষ্যৎবাণী গরি গেইয়্যে। শুধু তা ন, আল্লাহর পয়গম্বর আরো ভবিষ্যৎবাণী গরের। قال رسول الله صلى الله عليه وسلم: سيأتي على الناس زمان। আল্লাহর পয়গম্বরে বয়ান ফরমার, উম্মত, এন এক্কান সময় অনর সামনে আইয়ের, দেইবা অতি সত্বর আইবো। يختلف اثنان في فريضة حتى يختلف اثنان في فريضة لا يجدان أحدا يفصل بينهما। মানুষ এক্কান ফরজ বিধান লই মতবিরোধ গরিবো। পেশাব গইল্লে উজু ভাঙে নে হনে হইবো? একজনে হইবো দে ন ভাঙিবো, আর একজনে হইবো দে ভাঙিবো ফান লার। একজন আলেম ফুরা ফারায় তুয়াইয়েরে চাইবো দে, শুধু পেশাব গইল্লে যে উজু ভাঙি যাগই, এ হতান হইন্যা উগ্গা আলেম ন থাইবো। يتدافع أهل المسجد, আল্লাহর পয়গম্বরে বয়ান ফরমার, يتدافع أهل المسجد, মসজিদর কমিটি অল একজন আরেকজনরে ঠেলিবো। সভাপতিয়ে হইবো দে সেক্রেটারিরে তুই যা, নোয়াজ ফরা। সেক্রেটারিয়ে হইবো দে আঁই সুরা ফাতেহা জানি দে, সুরা ন জানি, অইন্য সুরা ন জানি, তুঁই যঅ না। ইবা হদ্দে আঁই অইন্য সুরা জানি দে, সুরা ফাতেহা ন জানি। يتدافع أهل المسجد, মসজিদর কমিটিয়ে ইমামতি একজন আরেকজনরে ঠেলি দিবো, দফা গরিবো। ইবা হইবো দে তুই যা, ইবা হইবো দে তুই যা। لا يجدان إماما يفصل يصلي بهم। আল্লাহর পয়গম্বরে বয়ান ফরমার, একজন ইমাম ন ফাইবো দে যিবায় তারারে ফরজ নামাজর ইমামতি গরি নামাজসান আদায় গরি দিবাল্লাই। শূন্য অই যাইবো দে, ন থাইবো। ইনর পরিবেশ ইয়ে অইতে আস্তে আস্তে তৈরি অর। ইয়ার একজন মলই মাইনষে হর, ইন তো এনে লেবাস লইয়ে দে না। ইন তো বেশ ধরি দে না। হক্কানি যারা শরীয়তর মেইন আলেম, উন তো আস্তে আস্তে আল্লাহ লগিয়ো। ইন গুঁডা 1000 তোয়াইলে শুধু কুত্তা বাদে আর কিছু ফাইতার নয়, টুফিও বাদে আর কিছু ফাইতার নয়। ইন এনে বেশ ধরিয়েরে হনো মতে চলের দে। হক্কানি আলেম অল একের পরে এক আল্লাহ লই যাইবো। এলম উডি যাইবো, এলমর দাম ন থাইবো। সুরর দাম অই যাইবো, এলমওয়ালার দাম ন থাইবো। এতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উম্মত, এই কোরআন ইবা অইয়ে দে মানুষ অলল্লাই আখেরি জমানাত শেষ অবস্থার মইধ্যে সর্বশেষ সম্বল অইয়ে দে এই কোরআন ইবা। ইবা অইয়ে দে রশি। আল্লাহ কোরআনর অইন্য জাগার মইধ্যে কোরআন শরীফরে রশি হইয়ে, "ওয়াতাসিমু বিহাবলিল্লাহি জামিআ।" আল্লাহ হদ্দে, আল্লাহর রশিরে তোঁয়ারা মজবুত গরি, শক্ত গরি ধরো। কোরআনরে রশি কে হইয়ে হইতারার নি? রশির হাম কি? বাঁধে দে। রশির হাম অইয়ে দে বাঁধে দে। কোরআনরে আল্লাহ রশি কে হইয়ে? মানুষ উগ্গা বাজারত যাই, হমপক্ষে 10,000 টিঁয়ার বাজার গরি কি? হমত 10,000 টিঁয়ার বাজার। বাজার গরি ভেঙ্গারি এক্কানত অথবা টলি এক্কানত তুলি দিয়ে বস্তা। ইতারা হদ্দে, তুই ইন লই যাইয়েরে আঁর ঘরত দিয়া গই। হদ্দে, তোঁয়ার ঘর হডে? হদ্দে, হাইস্তলি যাইয়েরে ওডা নতুন কাতারত্তু আইস্যে হইলে যে হনো কিয়ে দেহাই দিবো, তুই দিয়া গই। ভাড়া হদুন? হদ্দে, 30 টিঁয়া। 8 টিঁয়া লইস। ইতে এব্বেরে 30 টিঁয়ার ভাড়া যেত্তে ডবল ফাইয়ে, তে ঠেক-ঠুক, স্পিড ব্রেকার ইন কিছু ন চাই। হুঁতাই চলাইয়েরে আগিয়ে দে এডে ফিছদি বাজারর বস্তা যিবা আছিল, ইবাত্তু এক্কান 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 ফরি ফরি রুডে রুডে ঘরত আই দেহেদ্দে বাজার হাইল্যে। বস্তাত এডে আর কিছু নাই। দুয়োগ্গো আলু অদ্দো ফিঁয়াজ আছে দে, আর কিছু নাই। গুস্ত-টুস্ত লই দি ফঁতত ফেলাই আইস্যে। ইতে তাড়াতাড়ি আইয়েরে হদ্দে, আঁর বাজার হডে? হ, কি বাজার? 10,000 টিঁয়ার বাজার গরি গিয়ি উডা বস্তা। তুই হনো লুভ গরিয়েরে রাই দিস না হনিক্কা? হ, চুয়ার মারিগিয়ুম ঘুরাইয়েরে। আঁই টলি চলাইর বুলি আঁত্তু লুভ বুলি ঠাই নাই, চুরি ডাহাতি ন গরিয়েরে মিন্নত গরি হাইদ্দে উডা। তই আঁর বাজার হো, না কি জানি। মা ভিতরত্তু তাই ডাক মারের, অ ফুত, কাতারত্তু টিঁয়া হামাই আইস্যস না নে? কাতারত্তু টিঁয়া হামাইয়েরে আইস্যস না নে? টলিওয়ালারে 2 টিঁয়া বেশ দেছে না, 10 টিঁয়া বাড়াই দেছে না, অসুবিধা কি? ফোয়া হদ্দে, আমা, 10 টিঁয়া ন, 30 টিঁয়ার ভাড়া 60 টিঁয়া দিদ্দে। এডে বাজার এক্কানও নাই দে। মা হদ্দে, অ ফুত, কি কি লইয়স হিসাব দে। হদ্দে, গরু গুস্ত লইলাম, চনার ডেইল লইলাম, ফিঁয়াজ লইলাম, মরিচ লইলাম, বেগ্গিন লইয়ি। বস্তা ভরিয়েরে টলির মইধ্যে তুলি দিলাম। মা হদ্দে, অ ফুত, 10,000 টিঁয়ার বাজার গরি গিয়স, দুটি এক্কান সুতলি লইয়েরে বস্তার মুখ বান্দিলি না হঅ যাই। আর ন বান্দি। তুই ইতারে গেলে গেল দে, তরে তুই গেল দে গই। 10,000 টিঁয়ার বাজার গরি গিয়ো, এক্কান দুটিক্কা সুতলি দি বস্তার মুখ ন বাঁধো, ঘরত আইলে বেগ্গিন হাইল্যা। আল্লাহ হদ্দে, অ বন্দা, নমাজ ফরিলা, রোজা থাইলা, হজ গইল্যা, জহাত দিলা, কোরআন শরীফর তেলাওয়াত গইল্যা, সমস্ত এবাদত বেগ্গিন গইল্যা, মানুষ অলরে দান সহাওয়াত গইল্যা, গরিব মাইনষর মাইয়াফোয়া বিয়া দি ন ফারের, সহযোগিতা গইল্যা, গরিব মাইনষর ফোয়া ফন্না ফরি ন ফারের, ইবারে ভর্তি ফিস দিলা, ফরীক্ষার ফিস দিলা, সমাজর উন্নয়নর হাম বেগ্গিন গইল্যা, সমস্ত এবাদত বেগ্গিন গরিয়েরে নিজর আমলর রশি, হায়াতর রশি, ইয়ানরে যদি এরে আল্লাহর কোরআন দিয়েরে উগ্গা মুরাইয়েরে বান্ন দ, কবরত গেলে হনো কিছু ন ফাইবা। چند خوانی حکمت یونانیاں، چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ এই কোরআন শরীফ, ইবা আল্লাহর বউত বড় নিয়ামত, বউত বড় দৌলত। আজিয়া আঁরার মুসলমান অলর সমাজ যেই তারিখত্তুন এই video, Android set, mobile, ইবা যেই তারিখত্তুন প্রত্যেক মুসলমানর আতে আতে অইয়ে, এই তারিখত্তুন সমস্ত মুসলমানর ঘর কোরআনর তেলাওয়াতত্তুন খালি অই গিয়ে। গুস্সা লাগক, বেজার লাগক, বাইরর বক্তা হিসাবে নয়, অনর এলাকার দেশইত্যা হিসাবে এক্কান হতা হইদ্দে, অনে হিসাব গরি চঅন, আজিয়াত্তুন 15 বছর আগো, 10 বছর আগো, খাইস্তলি 2 নং ওয়ার্ডত এন হনো ঘর ন আছিল, যেই ঘরর মইধ্যে সকালবেলা ফোয়া অলে মসইদত ফুরকানিয়া ফইত্তো ন আইয়ে, এন হনো ঘর ন আছিল, যেই ঘরর মইধ্যে মাগরিবর ফরে কোরআন শরীফর তেলাওয়াতর আওয়াজ অইতো, যেই ঘরর মইধ্যে ফজরর ফরে সূরায়ে ইয়াসিনর তেলাওয়াতর আওয়াজ অইতো, বর্তমান পরিবেশ এন অই গিয়ে অইতে এক্কান পরিবারর মইধ্যে প্রত্যেকজনর হাতর মইধ্যে ভিডিও মোবাইল, বেগ্গুন রাইতর 1টা 2টা ফইয্যন্ত মোবাইল চাই ঘুম যায় দে, দিনর 10টা বাজে ঘুমত্তু উডের দে। ঠিক হইলেও ঠিক, ন হইলেও ইয়ান ঠিক। কিয়া? বেঈমান কাফের যারা আছে, ইতারার প্ল্যান অইয়ে দে বেশি দরো। কাফের অলর প্ল্যান বেশি দরো। কেনে? আচ্ছা, এডে যদি হনো উগ্গা কাফের, ইহুদি, খ্রিস্টান আইয়েরে যদি অনরারে এন হয়, ও হাইস্তলির মুসলমান অল, হালিয়াত্তুন হনো গিয়ে মসজিদত ন যাইবা, এন হইলে, ইতারে মারিবাল্লা থিয়াইবো দে নুয়াজি অল নাকি আগদি বেনুয়াজি অল থিয়াইবো? নুয়াজি অলে তো ইতারে মারিবো তো মারিবো, বেনুয়াজি আগে মারিবো। কিয়া? ইতে হইবো দে আঁই এনে আলসির জ্বালায় ন ফইল্লে ন ফরিয়েরি। কিন্তু তুই ডাইরেক্ট নুয়াজ ন ফইত্তো কেনে মানা গইল্লি? এন হইবো না ন হইবো? আর যদি এন হয়, হালিয়াত্তু হনো কিয়া কোরআন শরীফ ন ধরিস, এন হইলে, এই তুই হন, ঠুসাইয়ুম তো হইতে আছে। ইতে আলিফ বে তো ন জানে ইয়া। ইতে তারফরেও কোরআন ন ফইত্তো হইলে, ইতারে মারাত ধরিবো। এহন ইতারা চিন্তা গরের দে, ডাইরেক্ট যাইয়েরে যদি আঁরা মানা গরি, ফিডা হাইয়ুম। তো কেন গরি গিয়ুম? হদ্দে ইতারারে উগ্গা জাল বিছাই দি, জালর ভিতর ঢুকাই দি। জালরে আরো ইংরেজিত হয় দে নেট। জালরে ইংরেজিত হয় দে কি? নেট। প্রবেশ গরনরে ইংরেজিত হয় দে inter. No entry হয় দে এন্ট্রি। তো এন্ট্রি এত্তুন ইন্টার ধরো না। ইন্টারনেট হদ্দে, ইবা জালর ভিতর প্রবেশ গরাই দিয়ে। জালর ভিতর প্রবেশ গরাই কেন গরি গিয়ে? ডাইরেক্ট আইয়েরে মানা গরা ন ফরে, মুসলমানর মসজিদ এন খালি অই গিয়ে। ডাইরেক্ট আইয়েরে মানা গরা ন ফরে, মুসলমানর ঘর কোরআনত্তুন এন খালি অই গিয়ে। ইন বেঈমান কাফের অলর ষড়যন্ত্র। তুঁই মনে গরি গিয়ো নাকি? হত বাজে বারর কোম্পানি ব্যাংক কেন বালা, রবি কোম্পানি বালা, গ্রামীণ কোম্পানি বালা, কেন দে, এক গজা ফিরি দের দে এমবি, এনে ন দের ফিরি। ফিরি এনে দের দে না, বেঈমান কাফেরর বানাইয়া হনো জিনিস মুসলমানরে ফিরি দিতো ন। ও মুসলমানর জানি দুশমন, তামাম পৃথিবীর মইধ্যে যত প্রকারর সন্ত্রাসী কর্মকাণ্ড অর বেগ্গিন গরেদ্দে বেঈমান কাফের অলে, নাম্মান বাজাই দেদ্দে মুসলমান অলে। চলেদ্দে তথ্য সন্ত্রাসর যুগ ইবা। আমেরিকার রাজধানী নিউ ইয়র্কর মইধ্যে উগ্গা কুত্তা ইস্কুলর উগ্গা ছাত্রর উঅর হামলা গরের, কুত্তায় দুঁরাদ্দে। একজন মহিলা যাইয়েরে কুত্তা ইবারে আক্রমণ গরি মারিয়েরে ওই ইস্কুলর ছাত্র ইবারে বাঁচাই লইয়ে, সাংবাদিক গেইয়ে। তামাম পৃথিবীর তথ্য সন্ত্রাস, মিডিয়া সন্ত্রাস, কিভাবে তৎপর মুসলমান অলরে দাগি বানাইবাল্লাই, উলামায়ে কেরাম অলরে জঙ্গি বানাইবাল্লাই, কিভাবে তৎপর অনে চঅনিয়া। যাইয়েরে হদ্দে, "ম্যাডাম, আপনার নাম কি? আমরা আগামীকালকে আমেরিকার পত্রিকায় একটা হেডলাইন করব, আপনার সাহসিকতার কারণে একজন স্কুলের ছাত্রকে আমরা বাঁচাতে পারলাম, আপনি বাঁচাতে পারলেন। এইল্লা এক্কান হেডলাইন অনর নামে আঁরা পত্রিকাত দিয়ুম। অনর নাম কি?" হদ্দে, "আঁর নাম ফাতেমা। বাড়ি হডে? ফিলিস্তিন।" ডরাই গিয়ে। তারফর দিন পত্রিকাত আইয়েদ্দে, ফিলিস্তিনি একজন মুসলিম জঙ্গি নারীর হামলায় একটা নিরীহ কুকুর নিহত। বুঝন না কিছু দুনিয়াদারি? আহ। أي قوم مسلمان خبردار، خبردار! أي قوم مسلمان خبردار، خبردار! یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ دنیا کو ہے اس مہدی برحق کی ضرورت۔